여름철 탈수 상태에서 선풍기를 쓰면 심장이 위험해질 수 있습니다. 호주 시드니대 연구에 따르면 수분을 충분히 섭취한 상태에서 선풍기를 사용하면 심장 부담을 줄여주지만 탈수 상태에서 선풍기를 사용하면 땀 손실이 60% 늘어나 체온이 급격히 오르고 심장에 과부하가 걸립니다. 특히 65세 이상 노인은 38도 이상에서 또 땀 분비 기능이 억제된 노인은 37도 이상에서도 위험할 수 있어 주의가 필요합니다. 전문가들은 경고합니다. 수분이 부족한 상태에서 선풍기를 사용하면 열사병이나 심장마비로 이어질 수 있다.